మీరు కానీ, మీ ఇంట్లో కానీ ఎవరైనా గురక పెడుతున్నారా? గురక వ్యాధి మంచిది కాదు. గురక వ్యాధి అంటే స్లీప్ యాప్నియా. స్లీప్ యాప్నియా రూట్ కాజ్ అనమాట చాలా డిసీజెస్‌కి. బ్లడ్ ప్రెషర్, షుగర్, కొలెస్ట్రాల్, హార్ట్ అటాక్స్, బ్రెయిన్ స్ట్రోక్స్ వీటిలకన్నిటికి అండర్‌లైన్ కాజ్ స్లీప్ యాప్నియా ఉంటుంది. అందుకే మీకు గురక ఉంటే మీరు డాక్టర్ దగ్గరికెళ్ళి తప్పకుండా చూపించుకోండి. దీని ట్రీట్మెంట్ ఉంది. ఓకే. మీకు గురుకుంటే మీరు స్లీప్ స్టడీకి వెళ్ళండి. స్లీప్ స్టడీ 1 నైట్ అబ్జర్వేషన్ అనమాట. ఈసీజీ, ఈఈజీ, ఈఎన్జీ ఇవన్నీ స్లీప్‌లో టెస్ట్ చేస్తారు. ఈ స్లీప్ స్టడీ పీఎస్‌జీ అయ్యాక మనకి చాలా పారామీటర్స్ తెలుస్తుంది. దాన్ని బట్టి ఈ గురక వ్యాధిని బాగా చేయొచ్చు. స్లీప్ స్టడీ తర్వాత అప్పర్ ఎయిర్‌వే ఎండోస్కోపీతో తెలుస్తుంది ఈ గురక ఎందుకొస్తుందని. సో, ఆ బ్లాకేజెస్ కరెక్ట్ చేయడానికి ఈ మధ్య కొత్త సర్జరీలు కూడా ఉన్నాయి. రోబోటిక్ సర్జరీతో మంచి రిజల్ట్స్ వస్తాయి.